ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นสาธุชนญาติโยมทุกท่านตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียง ตางก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตลอดจ๋นตางทีวีวัดฝายหิน ตางยูทูบ และหน้าจอเฟซบุ๊กไลฟ์ของญาติโยม FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์บุญ แชร์เสียงธรรม แชร์สิ่งดีๆ สู่เปื้อนๆ ในกลุ่ม จะได้รับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำรายก๋านมาปบมาปะกับทุกท่านเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้อากาศก็ยังอึมครึม จะว่ามีฟ้ามีฝนกา ก็ยังบ่ฮู้ เพราะว่ามีตึงหมอกตึงควันอยู่ ถึงแม้นฝนจะตก แต่ว่าหมอกควันก็ยังหนาแน่น มลภาวะก็ยังเป๋นพิษอยู่ จะใดก็ต๋าม ขอหื้อทุกท่านได้ดูแลฮักษาสุขภาพกั๋นเน่อ ในช่วงนี้เฮาอยู่บนโลกใบนี้ โลกกลมๆ ก็มีสะปะสะปัน บางวันอากาศก็แจ่มใส เปล่งใสไวยะ ผ่อต้นไม้ต้นตอกเขียวขจี บางวันก็ขมุกขมัวอึมครึม ก็เปรียบเสมือนจีวิตของคนเฮา บางวันก็ม่วน อยู่ตี้ไหนก็มีความสุขบานหวั่นใจ๋ บางวันก็มีแต่เรื่องแต่ราวเข้ามากระทบจิตใจ๋ หื้อขุ่นมัว ก็เป๋นไปต๋ามสภาวธรรม เป๋นไปต๋ามโลกธรรมแปด ดังตี้พระพุทธองค์ได้ตรัสไว้ มีดีใจ๋เสียใจ๋ มีสรรเสริญ มีนินทา มีสุข มีตุ๊กข์ คละเคล้ากั๋นไป ดังตี้เปิ้นได้เปรียบเป๋นบทกลอน ว่าโลกเฮานี้เหมือนอย่างโฮงละครโฮงใหญ่ ตี้บทกลอนเปิ้นกล่าวว่า อันโลกเรานี้เหมือนโรงละคร มนุษย์นิกรทุกชาติภาษา ต่างร่ายรำทำทีท่าตามบทลีลาของบทละคร บางครั้งก็เศร้า บางคราวก็สุข บางทีก็ทุกข์ หัวอกสะท้อน มีรัก มีร้าง มีจาก มีจร พอจบละคร ชีวิตก็ลา ฟังแล้วก็ซึ้งใจ๋ แล้วก็เหมือนเช่นนี้จริงๆ เหมือนอย่างโฮงละคร บทบาทของใผของมัน แสดงกั๋นไป บทบาทป้อ บทบาทแม่ บทบาทตุ๊เจ้าพระเณร บทบาทกำนันป้อหลวง บทบาทนายก บทบาท สส สท หมอพยาบาล หน้าตี้ใผหน้าตี้มัน บทบาทของใผของมัน ก็ทำกั๋นไป แสดงละคร บทบาทของใผของมันหื้อดีตี้สุด ผู้กำกับเปิ้นก็จะได้กำกับหื้อดี แต่ถ้าจบบทบาทของใผของมันแล้ว ก็เข้าโลง เข้าล่องไป จบไปเป๋นต๋อน เป๋นต๋อน เป๋นฉาก เป๋นฉาก เพราะฉะนั้นเมื่อเฮายังมีจีวิตอยู่บนโลกกลมๆ ใบนี้ บทบาทหน้าตี้ก็ทำหื้อดีตี้สุด ตี้สำคัญนั้นก็คือ จะไปละ จะไปลืม เอามาคล้องจิตคล้องใจ๋ คล้องคออยู่ตลอดเวลา ตลอด 24 ชั่วโมง นั่นก็คือธรรมะ หลักธรรมกำสอน อันจะเป๋นสิ่งตี้นำหนตาง อันจะเป๋นสิ่งกำกับจีวิตเฮาแถมต๋น แถมขั้นต๋อนนึ่ง อย่างน้อยก็หื้อมีศีลห้า ประจ๋ำจิตประจ๋ำใจ๋ และมีหลักธรรมก็คือหลักสติสัมปชัญญะ ดำเนินจีวิตไปต๋ามกฎของ หรือว่าหลักของพระไตรลักษณ์ นั่นก็คือศีล สมาธิ และปัญญา ก็จะนำปาหื้อเราท่านตังหลายมีความสุขก๋ายสุขใจ๋ ฝากไว้กับทุกท่านในวันนี้ ก็มาฟังกั๋นต่อ ในเรื่องของเตโจ ญาโม ตี้ตุ๊ลุงได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น ผ่านไปละเก้าต๋อน มาเถิงผูกตี้สาม ซึ่งเรื่องราวอย่างตี้ได้บอกไปเป๋นข้อเปรียบเทียบ ในก๋านครองบ้านครองเรือน ก๋านมีกู้ผัวตั๋วเมียอยู่ตวยกั๋น กู้ผัวกู้เมียกู้นึ่ง มีศีลมีธรรมก๋ำกับอยู่เสมอ มีก๋านหื้อเกียรติซึ่งกั๋นและกั๋น เคารพนับถือซึ่งกั๋นและกั๋น ก็อยู่ตวยกั๋นอย่างมีความสุข แถมกู้นึ่ง บ่มีความเคารพนับถือซึ่งกั๋นและกั๋น อู้กั๋นก็บ่ม่วน จ๋ากั๋นก็บ่หวาน กูๆ มึงๆ ใส่กั๋น กำเดียวก็ผิดหัวกั๋น ก็บ่มีความสุข สุดท้ายก็ต้องสองสหายเสี่ยวกั๋นนี้มีความฮักกั๋น ต่างก็ได้ไปมีกู้มีกิม กิ๋นแขกแต่งงานกั๋น ซึ่งโดยเฉพาะในกู้ของเตโจกับจั๋นตา เป๋นกู้ตี้มีบุญพาวาสนาส่ง อยู่ตวยกั๋นโดยความสุขบานหวั่นใจ๋ บ่มีผิด มีเถียงกั๋น ดักปิ้งเย็นบ่อย ส่วนกู้ของญาโมกับมัลลิกาก็เดือดงันสันเล้ากั๋นตลอด แม้กระทั่งเปิ้นเอาคำมาจ้างหื้อดักหื้อเย็น โดยก๋ำหนดเข็ญ 7 วันก็ยังทำบ่ได้ สุดท้ายกู้ของญาโมกับมัลลิกาก็หย่าร้างกั๋นไป ต๋อนนี้ญาโมก็ได้ไปอยู่กับเตโจ ซึ่งเปิ้นฮักกั๋น มีหยังก็จ้วยสงเคราะห์อนุเคราะห์กั๋น แล้วก็จะได้จวนกั๋นไปก๊าไปขาย เผื่อจะได้ไปกู้ไปปบไปปะใส่กู้ใส่กีมตังหน้าบ่ฮู้ ในต๋อนตี้แล้วมาเถิงตี้เตโจและญาโมไปก๊างัวก๊าควาย ไปก๊างัวต่างงัวขวาดงัวขาย อย่างบ้านเฮานี่ก็กาดงัว ก็ ซึ่งขณะนั้นก็ก่ำลังปากั๋นไปยังต้าตางเมืองกาสี ก็เอางัวเอาควายเนี่ยไปจอดไปพักไปยั้ง แป๋งตูบแป๋งปาง เปื้อตี้จะเดินตางต่อไปแหมตี้ฮิมฝั่งแม่น้ำคงคา เถิงตะวันตกต่ำค่ำแล้วก็ไล่งัวควาย ลูกงัวควายก็ลงไปเล่นน้ำ ไปอาบน้ำตี้ต้า ปรากฏว่าตี้ต้าน้ำ ตี้น้ำแม่น้ำหั้นเปิ้นมาตักกั๋นไปกิ๋นไปใจ๊ไปอาบ โอ้ กู้เตื้อน้ำใส วันนี้น้ำขุ่น หมู่นั้นก็ไปหัน โป๊ะ ตี้มันขุ่นบ่ใจ้หยังลู่นี่ งัวควายลงไปเล่นไปอาบ เขาก็เลยเดือดอะกะ หมู่แม่ย่าแม่ญิงแม่บ้านตี้เปิ้นมาตักน้ำ โอ้ มันเป๋นใผ มาป่อยงัวป่อยควายลงไปเล่นน้ำ ต๋ามันบอดกะนี่ มันผ่อบ้านผ่อเมือง มันฟังเปิ้น มันบ่ดูเปิ้น เปิ้นมาตักน้ำกิ๋นตึงวันตึงวัน วันนี้เอางัวลงไปกวนน้ำ มันหยังมาง่าวใบ้ง่าวง่าว เริ่มโดนจ่มโดนเดือดละ แต่ว่ามาเถิงตั๊ดตี้นี่ หมู่เจ้าปี้น้อง หมู่แม่ย่าแม่ญิงตี้ไปตักน้ำ อี้ลำเหลือกูก็กิ๋นเงี้ยวงัวเงี้ยวควายนะกะเฮ้ย เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังเตโจ ญาโม ในต๋อนตี้ 10 เป๋นลำดับไป แล้วต๊ายรายก๋านก็จะได้ไปตั๊กตายตั๊กตอปี้น้อง เอฟซี ทั้งตางหน้าจอเฟซบุ๊กไลฟ์ ตี้ก่ำลังไหลกั๋นเข้ามาโละโละโละเนาะ ไหลเข้ามา มาติดต๋ามฮับฟังฮับชมกั๋น ตลอดจ๋นปี้น้องป้ออุ๊ยแม่ป้าตี้ฟังตางบ้านตางจอง กะเดี่ยวเตรียมชาร์จแบตเตอรี่ไว้เนาะ ต๊ายรายก๋านสัก 4-5 นาที ก็จะได้ตั๊กได้ตาย ได้สนทนากั๋น เช็คสัญญาณกั๋นไปในตั๋วตวย ณ โอกาสบัดนี้ เจิญจวนทุกท่าน กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ฟังน้ำฟังธรรม เรื่องเตโจ ญาโม ในต๋อนตี้ 10 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกะคามัง สาธุจนะ เจิญจวนศรัทธามวลหมู่อันตั้งหน้าอยู่ดาฟัง ยังรัสธรรมเตสนาเตโจ ญาโม ลำดับมาแถมแล้วเน่อเจ้า ขอเจิญมวลหมู่ศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋ ถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เอกะคามัง ยังมีบ้านนึ่งใส่จื้อได้ว่าบ้านสวนดอก อยู่หนวันออกเมืองกาสี กาละนั้นยังมี ลูกของญิงแม่หมายเป๋นจ้างได้ต่อหูก นางมีลูกญิงเดียวสมสะเหลียวอ่อนอ้อย นางนาฏน้อยอายุได้ 16 ปี๋ เป๋นนารีจบก๋านต่อหูก ปักดอเป๋นฮูปลวงลาย ปักเป๋นสายดอกไม้ นางเยียะได้จุอันอัน จื้อว่าฟองจันทร์หนุ่มเนา มีวรรณะสง่า สง่าใสส่อง บ่แอ่วขึ้นล่องบ้านใผ บ่คบคนใดมาเป๋นกู้ นางอดอยู่กระตำก๋าน โดยใจ๋บ้านบ่ละ มีธรรมะอยู่ในใจ๋ ในขณะยามนั้นเล่า เตโจและญาโมเจ้าเข้าไปรอดอยู่ยังจอดแป๋งปางใก้เฮือนนาง หน้าไทยอยู่หนใต้ฮิมปง มีจิตประสงค์ไปแอ่ว ใคร่หันสาวแถวฟองจันทน์แลนา สองสหายได้ยินสองนายแม่ลูกจ๋าลงถูกเออหนอ จ้วยกั๋นตำตอหูกไฟ เอาไม้ตำ ตำได้หลายพัน ยามเมื่อยามโมหันสองแม่ลูกก็ยินมาถูกหัวใจ๋ หันนางมีหน้าต๋าใสส่อง คิ้วก้อมก่องแอวกลมฐานะโนม ดันเต้าดังหล่อเบาแป๋งเอา 10 นิ้วมือเหล่าเหลียวหลาย โสมเปิ้งปายย้อยแย้ม สองฝ่ายแก้มเป๋นปวง ต๋าสองดวงใสส่อง สารูปน้องถูกต้องลักษณะงาม โสภาหนุน้อยหนุ่มสีบานจุ้มงามดี เป๋นนางดีสะอาด ฮู้จบฉลาดต่อตำ ฮู้จักคบยำเฒ่าแก่ สองคนแม่ลูกหากอยู่ต๋ามจ๋นก็มีแลนา รัตติยาคืนนั้นนะ ยามรุ่งมุ่งไขว่มา สองสหายก็เอากั๋นไป บ่จ๊ารีบเร็วกว่า ดายันเถิงบ้านฟองจันทน์ตะ เถิงบ้านฟองจันทน์ต่อหูกอยู่ สมเปิงเป๋นกู้เจ้ายาโม จึงอู้ฟู่จ๋าหนัวตานต่อไหว้นาลอ เจียรจาว่าได้ตั้งหน้ามาหาแม่ โดยกำเคืองแต๊นักหนา ข้าแอ่วมาเจ็ดเมืองห้า ข้าแอ่วมาเจ็ดเมืองห้าเส้น บ่หลีกเว้นเมืองใด เซาะหานางญิงผู้เปิงใจ๋ บ่ปะไหนสักแห่ง ก็มาหันปิมแป้งลูกแม่คนเดียว จึงขันเตียวมาหว่านเอาปั๋นนาก๋านของฝาก เปื้อมาขอนางน้อยนาฏฟองจันทน์ ไปฮ่วมกู้พันเป๋นเมีย ขอแม่ละเสีย ขอแม่ละเสียก่อน มองเป่าฮับเอายาโมเป๋นลูกเต้า และฮับแม่เจ้าเป๋นมารดา แม่จุ่งหลับต๋า ดูปายหน้าฮับเอาเสียวข้าเป๋นลูก หื้อถูกทัดทอง ต๋ามฮิมกองแต่ก่อน ขออย่าหื้อจะข้าใจ๋อ่อนใจ๋ต๋ายแด่ทะลา ตี้นั้นนานางแม่แสงดาจ้างหูก จึงลองเรียกลูกต๋นมาว่า ดูราฟองจันทน์เหย ลูกแม่เจ้าจุ่งหันแก่แม่มารดา เปิ้นมีปั๋นนาก๋านของฝาก จักขอเอาลูกน้อยนาฏไปเป๋นเมีย แม่บ่เกินเหลือเสียลูกได้ สุดแต่ลูกไท้จักเอาเต๊อะเน่อลูกเหย นางแม่แสงดาจ้างหูก คะนิงถูกในใจ๋ จึงกล่าวไปถามว่า ขอถามดูก่อนเต๊อะ หื้อฮู้เรื่องกำจา จักเป๋นได้จาบ่ฮู้ เป๋นคนผู้ดีและฮ้าย เดินต้องพายย้ายไก๋มา สลีฟองจันทน์จึงถามด้วยกำงามถ้วนที หื้อฮู้แจ้งตี้สังกา ว่าเจ้าอาเกิดปี๋เดือนวันใดจา ข้ากั๋วน้ำจะต๋าบ่ถูก จักโศกตุ๊กข์เศร้าหมองใจ๋ กลัวบ่ดีไป ไปนาว่าอั้น ยามนั้นยามโมจึงกล่าวว่า ดูราโสภาเหยน้องปี้ ข้าเกิดปี๋กาบสี เดือนเก้ามีวันเสาร์ ส่วนนางเล่าต๋นแม่ก็มานับไล่แว่กำถาม นับเอานามและตั๋วเปิ้ง อายุเจ้าอาได้เกิ่งคนปลาย ต๋ามหมอตวายบอกไว้ จึงมาถูกได้ตั๋วนางยอดคิงบาง ฮู้ถี่แจ้งโดยตี้ปัญญา แก่เหลือมารดาหลายขวบเข้า เปิงเป๋นป้อเฒ่าตั๋วนาง จึงคะนิงบ่จ้างจะจอง ว่าจักลองดูปัญญา แห่งจายคนนี้นาดูก่อน กั๋นมีผญาสอนตางปัญญา ก็จักเอามาเป๋นผัวแลนา ฟ้องจั๋นนางหนุ่มเนาจึงถามเก๊าปัญหา ยิ่งจักเอามาเป๋นผัว จึงถามเก๊าปัญหา จึงจักเอามาเป๋นผัวแลนา ว่าลุงลูกเจ้าโอมา ลุงถางปัญญามากี่ม่อน ล่องห้วยก่อนมากี่วัน ส่วนยาโมปัญญาตันใสส่อง จึงตอบน้องโสภา ว่าลุงถางป่าเยียะมาสองม่อน ล่องห้วยก่อนมา 2 วัน จึงมาปะหันจ๊างสานกิ๋นใบบาน ไม้แห้งอยู่เป๋นหมู่แหล่งหลวงหลาย ลุงจึงผายเข้าผายออก ขอบอกน้องเป๋นสัจจัง นางฟ้องจั๋นจึงถามแถมเล่า ว่าลุงเจ้าเลี้ยงตุ๊พะกี่ต๋น เลี้ยงขยมกี่คนจา ยาโมจึงแก้ว่า ข้าเลี้ยงพระหกต๋น ขยมบ่มีสักคน บัดนี้ละเสียแล้ว จึงกาดแก้วหนีมานี่แลนา นางจั๋นฟ้องจึงถามปัญหาแถมเล่า ว่าลุงเจ้ามาเถิงก๋างตาง ได้ปะขี้คร้านสามจ๋ำปวกเก่าจา อันนึ่งขี้คร้านกิ๋น อันนึ่งขี้คร้านซ่วยล้าง อันนึ่งขี้คร้านอยู่ สามจ๋ำปวกนี้จักได้แก่อันใดจา ยามนั้นยาโมจึงแก้ตอบว่า ขี้คร้านกิ๋นนั้นได้แก่มีอันใดก็กิ๋นจ๋นหมดจ๋นเสียเสี้ยง บ่ได้สงสาเข้าจังหัน บ่อ่วงไว้กิ๋นไปนา บ่ได้กระตำบุญหื้อตานสักเตื้อ อันว่าขี้คร้านซ่วยล้าง ได้แก่ฮู้แต่กระตำบาป ผิดศีลห้าข้อ ฮู้แต่กระตำ ฮู้แต่กระตำมละมลทิน ติดแปดตั๋วมัน บ่มีหวังซ่วยล้างสักเตื้อ อันว่าขี้คร้านอยู่นั้น ได้แก่สวรรค์จั๊นฟ้าตาวติงสา จั๊นตุสิตา จั๊นยามา อันเป๋นสหายตี้อยู่อันสุขใจ๋ ก็บ่มีคนใคร่ไปอยู่ ฮู้แต่ตางไปสู่มรณกและอบายอย่างเดียว อันนี้ได้จื้อว่าขี้คร้านอยู่แลนางเหย นางซ้ำถามปัญหาแถมเล่าว่ามีคนสามจ๋ำปวก จ๋ำปวกนึ่งดีแต่กิ๋นบ่จ้างไว้ จ๋ำปวกนึ่งจ้างหลับบ่จ้างนอน จ๋ำปวกนึ่งบ่จ้างสอดบ่จ้างแอ่ว คนสามจ๋ำปวกนี้จักได้แก่อันใดจา ยาโมเจ้าจึงมากล่าวแก้ ว่าจ้างกิ๋นบ่จ้างไว้นั้นแต๊ ได้แก่คนกระตำบุญ บ่ฮักษาศีลฟังธรรม ได้แก่ได้แต่เซาะว่าหากิ๋น บ่ได้กึ๊ดก๋านบ้านก๋านเฮือน ตี้บ่จ้างห่างบ่เป๋น ได้อันใดมาก็กิ๋นหมดเสี้ยง บ่จ้างบิดแบ่งปันใผ จิ๊นตั๋วบ่เอาไป จิ๊นตั๋วบ่เอาไปหา ป๋าเปิ้นบ่เอามาสู่ อันนี้แหละจื้อว่าจ้างกิ๋น บ่จ้างไว้แลนา จ๋ำปวกนึ่งจ้างหลับบ่จ้างนอนนั้น ได้แก่คนเอาหัวตกหมอนแล้วก็พร่ำหลับไปพร่ำอั้นแล บ่ฮู้จักสังวาสสวาธยายไหว้พระก่อนนอน บ่จ้างเมตตาภาวนาไหว้พระเจ้า มันบ่กึ๊ดอ่านโดยประก๋านสันใด อันนี้จื้อว่าจ้างหลับบ่จ้างนอนแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจ ยาโม ต๋อนตี้ 10 ก็บังคมสมเร็จเสด็จ เตโจ ยาโม จบไปแหมต๋อนนึ่ง โอ้ ฟังไปยิ่งฟังก็ยิ่งได้สาระ ได้ข้อกึ๊ดหลายๆ เรื่อง ซึ่งในต๋อนนี้ลำดับลำดามาเถิงหลังจากตี้กู้ของยาโมกับมัลลิกา ไปตวยกั๋นบ่ได้ ก็แยกกั๋นด้วยดี ต่างคนก็ต่างอยู่ไป เตโจก็ปาเอายาโมเสี่ยวฮักมาอยู่ตวย แล้วก็ปากั๋นไป ไปก๊าไปขาย และแหมจุดประสงค์นึ่งก็คือ เผื่อไปตังหน้าอาจจะไปปบกู้ปบกิม บุญมาวาสนานำส่งอาจจะได้ไปปะกั๋นตังหน้าบ่ฮู้มันนะ ซึ่งก็เป๋นไปดังหมาย ปากั๋นไปก๊างัวก๊าควาย เอางัวเอาควายไปมัดต้าน้ำตี้เปิ้นเกยมาตักกิ๋นตักใจ๊ น้ำขุ่นน้ำหนอง เปิ้นก็จ่มก็เดือดก็แจ้ง แล้วก็ตึงสองก็บ่ว่าใย เพราะฮู้ตั๋วว่ามันผิดแล้วหรอก ก็ยอมฮับโดยดุษฎี ตกเมื่อคืนมาก็สอดหล้าแอ่วไปต๋ามบ้านต๋ามจอง จ๋นกระทั่งไปปะบ้านอันนึ่ง จื้อว่าบ้านสวนดอก บ่ใจ้สวนดอกในเวียงเฮานี่นะ บ่ใจ้สวนดอกละปูนนะ นี่สวนบอกสวนดอกในนิทานธรรม ในนิยายธรรมปุ้น อยู่เมืองกาสี และตี้บ้านนี้ก็มีแม่ญิง แม่ญิงเป๋นแม่ม่าย มีลูกคนนึ่ง ลูกเปิ้นอายุได้ 16 ปี๋ หมอกงามพิลี่เนาะ 16 ปี๋ งามพิลี่ ผ่อลอคำป้อคำปัน งามป้อใผป้อมัน คำปันคำป้อ ก็ตึงสองแม่ลูกเปิ้นก็จ้วยกั๋น ทำก๋านทำงานบ้าน จ้วยกั๋นตอหูกตอฝ้าย ก็ปรากฏว่า สองสหายเตโจยาโม ก็ไปปบไปปะ แล้วก็ถ้าภาษาบ่าเดี่ยวเปิ้นก็คือว่า ไปจีบอีกอะ ไปจีบล่ะ ไปหันใส่ไปปะกั๋น สองสหายก็ไปปะใส่ แล้วก็อู้จ๋าถูกล่อง เฮาถูกล่ง อู้จ๋าถูกล่ง ถูกจิตถูกใจ๋กั๋น ก็เลย ยาโมก็ไปหันใส่ลูก คือฟองจันทร์ ก็มีใจ๋ปฏิพัทธ์ฮักใคร่ใค่ได้ โอ้ มันเถิงมาถูกต้องลัคนะจะต๋า ก็เลย ต๋อนเมื่อคืนเปิ้นก็ไปแอ่วหากั๋น เมื่อก่อนนี้เปิ้นแอ่วหากั๋นเมื่อคืนเนาะ ค่ำมานี้เซาะหากั๋นแล้วโดดตั๋วปู๊ตั๋วแม่ แต่ก่อนนี้มันมีหยังรถถีบรถอะไร รถหยังนักหยังบ่าเดี่ยว โทรศัพท์ก็มี เฟซบุ๊กก็มี ไลฟ์สดไลน์เลยมี ใจ๊กั๋นไลน์กำอู้อย่างเดียว สมัยผีต๋ายป้ออู้ฟัง โอ้ ไปแอ่วหาแม่ตุ๊นี่ บุหรี่ขี้โย เสี้ยงหกกิมเบ้าพุ้น เป๋นจะใด อี่ป้อ โอ้ ก่อนมันจะมีไฟสงไฟฉาย ใจ๊บุหรี่ขี้โยนะ สัญญาณ ตี้ไหนมันมืด ถ้าหมาเห่าหน่อย ดีดบุหรี่ขี้โยแตก ยั่ว ยั่ว เอา ก็ถ้าจะม่วนไปแหมแบมเนาะ ก็มาก็ต๋ามแค่แอ่วสาวมาก่อน เดี๋ยวนี้บ่ต้องละ ปิ๊งป้อง ปิ๊งป้อง เอาฮูปใผบุส่งหื้อ ไปจุหัวกั๋น หล่อพ่อง หล่อพ่อง ฮู้มัน ก็อันนี้ก็เหมือนกั๋น เตโจยาโมก็ไปปะไปแอ่วใส่ ไปเปิงใจ๋ฟองจันทน์ ลูกของแม่ม่าย จากนั้นก็เริ่มจีบ เริ่มอู้กั๋นละ ขอกั๋นไปขอกั๋นมา ตางฟองจันทน์ ตางแม่ฟองจันทน์ก็ถาม โอ้ ก่อนจะอยู่ตวยกั๋นนี้ มันจะเข้ากั๋นได้บ่ได้จะใดนี้ ต้องเอาวันเดือนปี๋เกิดมาตอบมาตวายมาถามกั๋นก่อน จากนั้นยาโมก็บอกวันเดือนปี๋เกิดหื้อ เปิ้นก็อาจจะกึ๊ดอย่างบ้านเฮาเนาะ ถามไปถามมา อย่างวันเนี่ย อย่าง 5 วันน่ะ เปิ้นจะมีปักกะตืนกระด้างโลด เกียง 59 เสียติดกับจันทร์ นี่ 60 เสียอังคารวันเดียวอ่ะ เปิ้นจะไล่กั๋นไปจะเนี้ย ไล่ไปไล่มาก็เริ่มจะเข้าเค้าละ เริ่มจะฮู้จิตฮู้ใจ๋กั๋นแล้ว จากนั้นเปิ้นก็ถามปัญหา ถามปัญหา ลองปัญหา ทดสอบปัญญาดูว่าเป๋นจะใด เดี๋ยววันพูกจะเอามาอู้ว่าปัญหาเปิ้นถามแต่ละข้อละข้อเนี่ย เก้าตั๋วเก้าข้อกั๋น ยาโมจะตอบได้ก่อ แต่ตะกี้ก็เตสน์ไปละ ตอบได้ แต่วันพูกจะมาสรุปหื้อฟังแหมกำ เพราะเวลามันจ๋ำกัด เวลามันน้อย ติดต๋ามฟังไป วันพูกจะฮู้แล้วว่า เปิ้นถามยาโม ยาโมตอบจะใดพ่อง นี่ก็โป่งวางไว้เต้าอี้ก่อนเนาะ เวลาก็ใก้จะหมดละ ก็เดี๋ยวจะบ่ตันได้อู้ได้จ๋าได้ตักได้ตวาย ปี้น้องศรัทธาตี้มาเป๋นก๋ำลังใจ๋ ทั้งตางบ้านและตางหน้าจอตวย ก็ก่อนตี้จะได้ไปอู้ไปจ๋า ตุ๊ลุงก็ขออนุญาตได้อนุโมทนากับญาติโยมศรัทธาสาธุชนเนาะ ก็ตี้ได้ร่วมกั๋นปู๋จาไม้กำสะหลี กำโจคจะต๋า เสริมบารมีปี๋ใหม่ ได้ปู๋จาตุง ได้ปู๋จาก็ร่วมทำบุญก่อเจดีย์ทราย แต่ว่าได้ประกาศตางคลื่น 96 ตวย ตุงนี้เป๋นตุงปัจจัยเนาะ อย่างตี้ใผเกยมาเนี่ยจะเป๋นตุงปัจจัยตี้เปิ้นเอาแบงก์เอาสตางค์ใส่เข้าไปน่ะ แบงก์ซาวใส่พ่อง แบงก์ร้อยพ่องก็สุดแล้วแต่ แต่อันนี้ตางวัดได้แป๋งเป๋นตุงปัจจัย เปื้อตี้ศรัทธาญาติโยมเฮาเป๋นเจ้าภาพปู๋จาไปแล้ว ก็จะได้จารึกเขียนปี๋หยัง คนนั้นเกิดปี๋นั้นก็เขียนวันเดือนปี๋เกิดเข้าใส่ แล้วก็เอาไปถวายปู๋จาตี้ก๋องเจดีย์ทราย หรือแขวนไว้บนวิหาร เวลาพระเจ้าพระสงฆ์เปิ้นทำวัตรสวดมนต์ ก็เป๋นก๋านสืบจะต๋าราศีเฮาไปตวย เอาไปซื้อตุงหยัง ใส่หมูตุงหยังก็ได้ แต่ว่าอันนี้มันได้สองต่อ ตางวัดก็จะได้ปัจจัยนั้นไปพัฒนาปรับปรุงตวย ก็ขอบคุณทุกท่านเนาะ ก็ขอบคุณอาจ๋ารย์แม่ดิลกา ไตรไพบูลย์ บ้านวังตาลวิลล่า ร่วมเป๋นเจ้าภาพไม้กำหนึ่งเล่ม อาจ๋ารย์ด็อกเตอร์ปิยรัตน์ เจริญทรัพย์ กรุงเทพมหานคร เป๋นเจ้าภาพไม้กำหนึ่งเล่ม นางสาวชุติการ พีระคำ เป๋นเจ้าภาพไม้กำหนึ่งเล่ม หอมสาย 100 โยมแม่บัวโรย ขนงาม ร่วมเป๋นเจ้าภาพไม้กำหนึ่งเล่ม สาย 100 แล้วก็มีโยมแม่จันทิพย์ อุดคำ ดอยซิว เป๋นเจ้าภาพตุงสามตั๋ว สาย 200 นางสาวกุลธิดา ทองเชื้อ เป๋นเจ้าภาพตุงหนึ่งตั๋ว นี่เปิ้นเกิดปี๋งัว ตุงหนึ่งตั๋ว นางสาวอมรรัตน์ รัตนัง ปู๋จาตุงหนึ่งตั๋ว ประจ๋ำปี๋หนู แม่สายพิณ อินทยนต์ ปู๋จาตุงหนึ่งตั๋ว ประจ๋ำปี๋เสือ โยมแม่ศรีพันธ์ มณีโชติ ปู๋จาไม้ก๊ำหนึ่งเล่ม ตุงหนึ่งตั๋ว ทราย 100 สิบตำรวจเอกชัยพิชิต หลวงยศ นี่ปู๋จาตุงหนึ่งตั๋ว ประจ๋ำปี๋จอ โยมแสงล่า หลวงยศ ปู๋จาตุงหนึ่งตั๋ว ประจ๋ำปี๋มะเมีย โยมอนุชน หลวงยศ ปู๋จาตุงหนึ่งตั๋ว ประจ๋ำปี๋เถาะ โยมแม่จันทร์เพ็ญ คำโพธา ตำหนักแม่เฮีย ปู๋จาไม้ก๊ำสะหลีหนึ่งเล่ม อันนี้ก็เพิ่มเติมจากตี้ตุ๊ลุงได้ประกาศไปเมื่อวันก่อนเนาะ ก็ขออนุโมทนาบุญขอบคุณกับทุกท่านตี้ร่วมโมทนาบุญ สำหรับตุงก็ใผปู๋จาก็แจ้งวันเกิด ปี๋เกิดหื้อตุ๊ลุงตวย ก็จะได้เอามาเขียนใส่ แล้วก็จัดก๋านหื้อต๋ามเจตนารมณ์ต่อไป ก็ไปตั๊กตายปี้น้องตางหน้าจอก่อนเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้เข้ามากั๋นหลวงหลายเนาะ เจริญปอนโยมปี้วารี อินทกูล กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ไหว้สาตุ๊ลุง สาธุ เจริญปอน เจริญปอนกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ดีใจ๋ได้ฟังธรรมยามเจ๊า ก็เจ้นเดียวกั๋นเนาะ ดีใจ๋ได้ปบได้ปะ ได้อู้ได้จ๋า ถ้าบ่ได้อู้ได้จ๋าได้ตั๊กกั๋นก็เหมือนอย่างมันจะง่อม มันจะหายไป วันนี้โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา ก็หื้อก๋ำลังใจ๋ตวย สาธุ อนุโมทนา เจริญปอนคุณโยมชิดชบา กราบไหว้สาเจ้า ฟังอยู่ กทม. ชัดเจนดี ปิ๊กมาก็ซื้อกะปิมาหื้อสักกระปุกนะ โยมปี้ไปแอ่ว สาธุ แอ่วหื้อม่วนหื้องัน เดินตางปลอดภัยตวยเนาะ ขอบคุณ อยู่ไหนก็ฟังตุ๊ลุงอยู่ เป๋น FC กราบถวายการต้อนรับหลวงป้อท่านพระครูสถิตเจติยารักษ์ เจดีย์แม่ครัว เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาท่านพระครู สาธุ เจริญปอนโยมแม่เนาะ ขอบคุณของฝากเมื่อวานได้รับเรียบร้อย เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนคุณโยมลักษณา เกตดี เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ เจริญปอนแม่ปราณี พยัคฆไคหพล สาธุเจ้าพระครูเจ้า สาธุ เจริญปอนโยมแม่เนาะ เจริญปอนโยมปี้อัญชลี คำกิตติ สาธุเจ้า เจริญปอน ป้อเลี้ยงแซว บทกลอนเหมือนอย่างปี้หนานเจ็ดสี อันนี้บ่ใจ้กลอนบ่แต๊เตื้อ มันยังบ่แกว่นเตื้อเด้อ สักวันจะหื้อปี้หนานสอนหื้อ โอ้ เจริญปอนเนาะ โยมพิทาจารย์ ป้ออาจ๋ารย์สุรพงษ์ บุญแฮ่ กราบไหว้สาตุ๊ลุง สาธุเนาะ บุญฮักษา เจริญปอนโยมยุทธนา จ้างซอยุทธนา หางดง กราบไหว้สาครับ สาธุ เจริญปอน เจริญปอนยายเพลิน เปื้อนเกษตร ไหว้สาตุ๊เจ้า สาธุ เจริญปอนปี้อ้ายปฏิวัติ ยาสมุทร ปี้อ้ายต่าย วันนี้ลุกเจ๊า สาธุเนาะ บุญฮักษา เจริญปอนคุณโยมสมทรง สิทธิตา สาธุ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอน เจริญปอนโยมแม่ดาหวัน คำวัง แล้วก็คุณโยมเนี่ย สุพรรณี สุพรรณี เข้ามาฮับชมอยู่ สาธุ เจริญปอนเนาะ ขอบคุณทุกเสียงทุกสายทุกท่านทุกคน ตั๊กหมดพ่องบ่หมดพ่องก็สูมาเนาะ เพราะว่าบางเตื้อมันก็เด้งหลุดไปเหีย ตุ๊ลุงก็ผ่อตึงหน้าจอคอม ผ่อตึงหน้าโทรศัพท์ เผื่อมันหลุดไปก็จะได้ ก็ต้องขอประทานอภัย สุมาอภัยกับทุกท่านตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ ตลอดจ๋นหื้อก๋ำลังใจ๋คอมเมนต์ตวย ขอบคุณตวย เอาละ ปะกั๋นต่อตางบ้าน ตางบ้าน เดี๋ยวก่อนเนาะ เช็คผ่อก่อน เตื้อบ่เปิดโทรศัพท์แล้วเปิ้นโทรมา เออ เปิดเรียบร้อย อ้าว เข้ามาได้ ใผจะฮ่วมปู๋จาตุง ตุง เป๋นตุงสตางค์เน่อ ตุงปัจจัย ตั๋วละ 100 บาท ตั๋วละ 100 บาท เปิ้นเอาแบงค์ซาว โอ้ มันน้อยไปตุ๊ลุง จะเอาตั๋วละ 1,000 ก็ได้ เดี๋ยวเปลี่ยนแบงค์ซาวเป๋นแบงค์ร้อยหื้อก็ได้ เขียนจื้อวันเดือนปี๋เกิดหื้อ เกิดปี๋หยังแจ้งเข้ามา ไม้ก๊ำหลวง ก๊ำโจค ก๊ำใจ๋ ก๊ำบารมีธรรมปี๋ใหม่ เล่มละ 100 บาท หรือฮ่อมส้าย ฮ่อมหยังตวยแหมก็ได้เน่อ สุดแล้วแต่เจตนา เจริญปอน มหารัตนอุบาสก ป้อเลี้ยงธนวัฒน์ ไหว้สาครับ ไหว้สายามเจ๊า ได้ครับครู โอ้โห ว่าจะดอย เดี๋ยวเปิ้นแล้วปอยหลวงเป๋นเจ้าบทเจ้ากลอนแล้วนะ มันพาไป กลอนพาไป กลอนพาไป เออ เริ่มต้นขึ้นกลอนมาแล้วเนาะ เออ มันว่าไปมันนำไปคนเดียว ปี๋นี้ จันตาเป๋นใหญ่เน่อ ไปอกไปใจ๋อะกำเน่อ เออ ไม่เห็นเป๋นใหญ่ นั่นน่ะ จันตาเป๋นใหญ่นะ เถียงบ่ได้นะ เถียงบ่ได้กิ๋นข้าวนะ เดี๋ยวเข้าบ้านมาโต๊ะโล่งลึง กิ๋นอะหยัง อาหารว่างเนาะ เออ เปิ้นก๋ำลังใจ๋นะหลวงปู่เน่อ เออ สาธุ อนุโมทนา แล้ว บุญฮักษาเน่อ สาธุ สาธุ ขอบคุณกะโยมป้อเลี้ยงธนวัฒน์ ปี๋นี้จันตาเป๋นใหญ่เน่อ กิ๋นอาหารว่างหยังก็ว่าง โอ้ย มันมี 817836540 ขอบคุณเน่อ โยมตี้เปิ้นปู๋จาตุง ตุ๊ลุงก่ำลังเริ่มประกาศตะวานี่ ไม้ก๊ำก็ประมาณ 60-70 เล่มละ ตี้ญาติโยมได้จับจองเป๋นเจ้าของ ก็ร่อยหรอลงไปทุกขณะ หมดแล้วก็หมดเลยเน่อ มันแป๋งบ่ตัน มันมีไม้ตวย เพราะมันใจ้ว่าไปตัดมา ต้องมาแต่งมาควัก ทาสีติดกระดาษ กว่าจะได้เล่มนะ สำหรับตุงเป๋นตุงปัจจัย ต๋อนนี้ก็ได้ประมาณสี่ห้าตั๋ว ตี้ญาติโยมเข้ามาเป๋นเจ้าภาพ ไปเกิดปี๋หยัง ปี๋ใจ๊ ปี๋เมา ปี๋หยังก็บอกตวย ถ้าได้มาตานด้วยตั๋วเก่าก็ดี บ่ได้มาตานตุ๊ลุงก็จัดก๋านหื้อ เหมือนดังทุกปี๋ บ่ต้องกั๋วเน่อ เออ บ่ไปตุ๊ลุงเปิ้นได้เอาจื้อเฮาติดไว้นะ อย่างปี๋แล้วตุ๊ลุงก็ไลฟ์สดหื้อดู ปี๋นี้ก็ยังกึ๊ดว่าอาจจะนำไม้ก๊ำตึงหมดตึงมวลเนี่ย ใส่รถแห่รอบบ้านสักรอบ ลองดูก่อนเน่อ อันนี้อาจจะถ้ามีเวลา เตื้อมันก็มีเวลา มันใก้เข้ามาก็มีกะก๋านกะงาน เอา ตางบ้านขอแหมสักเก้าสายลอ มีก่อแหม 5 นาที หื้อเก้าสาย สายแรกตะกี้ไปละนึ่งสาย ปฐมฤกษ์ เป๋นก๋ำลังใจ๋ตึงวันก็คือ เสียงจากโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ สายต่อไปมีก่อ ตางบ้านเน่อ ตางบ้านตางจองเน่อ ตางหน้าจอเนี่ยเปิ้นเข้ามาตลอดอยู่ละ ตางบ้านถ้าว่าได้ บ่ใจ้จ่ม ถ้าบอกนิดหน่อยหลาย ถ้าบ่บอกก็หาย มีไหมเอ่ย สายตี้สอง ดกกว่าจะโพสต์ออกมานะ เจริญพร กราบนมัสการตุ๊ลุง แม่อุ๊ยเวียงป่าเป้าเจ้า แม่อุ๊ยน้องเจ้า อ๋อ ไปอยู่เวียงป่าเป้าปู๊นละ เจ้า เออ ฟังตางเฟซเจ้า เออ สาธุเน่อ ใค่ฟังตางวิทยุนะ อันเฟซมันตอบตะกี้ แม่อุ๊ยน้องแฮกเกอร์ตางเฟซมาละ ใค่ฟังตางวิทยุ มันอันวิทยุไปบ่เถิงเนาะ เจ้า วิทยุวันนี้บ่ได้เปิดเจ้า ทางบ่ค่อยดี เออ โอเค สาธุ ขอบคุณแม่อุ๊ยน้องแฮกเกอร์ นึกว่าเปิ้นฟังจากวิทยุเวียงป่าเป้า เพราะเวียงป่าเป้านี่ปกติเปิ้นจะปุ้นตางคลื่นสีขาว คลื่นปกตินี่ไปบ่เถิง ถ้าฟังตางเฟซบุ๊ก หน้าจอเฟซบุ๊กไลฟ์นี่ไปหมดทั่วโลก ปุ้น โยมอังคณาหรือน้องเจี๊ยบอยู่สวีเดนปุ้น สวีเดนปุ้นยังฟังได้อยู่ ต๋อนนี้ตี้สวีเดนเป๋นเวลาเตี้ยงคืน โยมอังคณาเป๋นคนบ้านเฮา ลูกหลานบ้านเฮาเนี่ย เปิ้นไปมีแฟนมีครอบครัวอยู่สวีเดน แล้วป้อหลวงแล้วก็ปิ๊กก็ฟังอยู่ ถ้าเป๋นเฟซบุ๊กไลฟ์นี่ ถ้าเป๋นเปื้อนกั๋นนะ ฟังได้ อยู่ไหนก็ฟังได้ แต่ตางวิทยุนี่ ไป ป๋นกู้เป๋นกีมคนเฒ่า แต่คนเฒ่าคนแก่บ่เป๋นกู้เป๋นกีมตุ๊ลุง ไม่ตอบรับใดๆ ทั้งสิ้น ส่งมาข้าก็ฮับอย่างเดียว แต่ข้าบ่ตอบฮับ มันเป๋นใดตุ๊ลุง ก็เปิ้นเช็คสัญญาณก็ดับปิ้ง บ่หือบ่อื้อ ดักจื้อกื้อ บ่ลือฟังธรรม ก็ลำเปิ้นบอกหื้อ ก็ตุ๊ลุงนี่ก็จ่มดี เอ๊ะ เหมาะหากะหมู่เก่าๆ นั่นน่ะ แม่จันดีฮะ มันตึงบ่มีคนอื่นเนาะ มีเตี้ย เอ้า ว่าจะใด แม่นั้นบอกว่าเต็งแล้ว อันนั้นบ่ต้องอู้ในนี่ อันนี้อู้หน้าหลังไมค์ หลังไมค์ หลังไมค์ ไปมาอู้หน้าไมค์อายเปิ้น เออ สาธุอนุโมทนาเน่อ แม่ไปชอบสั่งการทางหน้าไมค์ไม่ดี เดี๋ยวไปว่าอะหยังล้ำเหลือ เอาอู้หน้าไมค์อู้ม่วนๆ อันนั้นเอาใส่ลาบกับแม่เนาะ ขอบคุณ อนุโมทนาบุญ โยมแม่จันดี วิสุทธินันท์ เปิ้นส่งอันนี้มือ อ่ะ อู้ซื่อๆ บอกไปก็ได้ เดี๋ยวเปิ้นจะน้อยจ๋วย แต่ว่าเปิ้นฝากบักแควนมาหื้อ บักแควน ป๋าแห้ง อะหยัง ไข่มด เอาบักแควนใส่ไข่มด ถ้าจะลำก็แม่ ลองผ่อเนาะ ไม่ลองไม่รู้อะ เอาอัน อะหยังก็ ป๋าแห้งเข้าใส่ตวยพ่อง เอาบักแควนเข้าพอกตวยพ่อง จาบดีลำอัน สูตรนี้มาจากเจดีย์แม่ครัวมันนะ สูตรโยมแม่จันดี สาธุ อู้แต๊พ่องเล่นพ่อง เออ มันตึงมีใผเนาะแม่เนาะ มีเฮาสี่ซะห้าคนนะ มีป้อเลี้ยงอะ แม่จันดีอะ แม่ปราณีอะ กับเด็กหญิงอัน อะหยัง จันคำอะ เนี่ย เอฟซี แฟนพันธุ์แท้ นอกนั้นดักปิ้งวินบอย อ่ะ เหลือ 2 นาที มีหยังจะอู้ละ มีใผโทรหาละ อ่ะ หมดเวลา นำรายการคืนหื้อกับสถานีเนาะ 6 โมง 58 59 ละ ตังบ้านเปิ้นตึงมีใผ มันตึงดักปิ้ง เลยไปโทรตวยโก้นเน่อ กำเปิ้นปิดมาใหม่ จะปิดเครื่องปุ๊บ โทรมาโละๆ นะ ตุ๊ลุงบ่ฮับละ บ่ใจ้ยิงนะ ก่ำลังจะปิดเครื่องเสร็จ อย่างนี้ต้องไปเยียะก๋าน ใจ้เปิ้นหื้อโทรหน้าไมค์ บ่โทรหลัง มาโทรหลังไมค์โละๆ บ่ได้ยินหยังอะ มาตอบนี่ เอาละ เวลาหมด หมดเวลา นำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง